안녕하세요. 오늘은 이거 제가 폰을 바꿨습니다. 이건 뭐였지? 10. 아이폰 10. 오늘 가서 사온 따끈따끈한 11 프로 미드나잇 그린입니다. 분위기랑 고민을 되게 많이 했는데 스페이스 그레이죠? 그렇죠. 블랙이 아니죠. 뜯으면 될까요? 네. 원래 얘가 이렇게 뜯었었나? 아, 이렇게 뜯었네. 최대한 살살 뜯어서 그래도 씌워놔야 될 것 같은데. 최대한 살살이라고 하지 않으셨나요? 방금? 비닐이 없다고 해서 중국값이 떨어지고 그러지 않을 것 같아. 뭔가 근데 비닐이 좀 싸진 기분이다. 영영. 방독면인가요? 조용히 하세요. 인덕션? 인덕션. 컴퓨터 계속 보니까 이쁘건데 외계인 같은데? 기가 막힌다. 라텍스 장갑 끼고 해야지. 충전기가 바뀌었네. 음. C2C네. C2 라이트닝. 왜 같으지? 보이니? 눈 심심하니? 음. 5V 3W 3A? 3A. 암페어구나. 9V 2A. 별로 안 좋네. 구성품은 어떻게 들어있나요? 이제 끝이에요. 이게 끝이야? 케이스 기본 케이스 없어? 아, 기본 케이스. 뚜껑에 없는데? 헐. 오빠 케이스 사야겠네. 거기는 맨날 이 사과 스티커 주더라. 사과 스티커랑 설명서? 들어있으니까? 아무것도 없어 이제. 뭐야, 별거 없네요. 256기가 끝. 미드나잇 그린. 이게 템블랙. 근데 그냥 블랙인데 그 반투명 필름 붙여놓은 느낌이야. 그러니까. 빛 반사돼서 초록빛으로 보이는 느낌? 뭐 붙여놓은 것 같다 진짜로. 괜찮네. 생폰으로 써야지. 간지나게. 보험에 꼭 가입하세요. C에서 라이트닝으로 바뀌었다고? 아니 얘가 원래 USB거든. 그러니까 C 라이트닝 이걸로 바뀌었다고. 원래는 USB 라이트닝이었죠? 그렇죠. 그렇구나. 이어폰도 없어? 아, 있구나. 꼭 마치 선이 없는 것처럼 이렇게 에어팟인 양 에어팟이냐? 웃기네. 근데 얘는 뭐 설명할 게 없다. 그러게, 이거 뭐 올릴 것도 없는데? 켜보는 거 켜보지도 않고? 켜봐도 할 거 없을걸? 그러니까. 근데 내 10 언박싱도 그랬음. 예이, 안녕. 이거 내가 영상으로 쓸지 모르겠고.